ห้องนึ่งนั้น ตี้ต้านธรรมา เดินธรรมา ยาตราทั่วจองทั่วบ้าน เขตภาคเหนือเฮานั้น โดยจิตวิญญาณ เพื่อก๋านศึกษา มีปัญหาต้องแก้ โรงเฮียนย่ำแย่ขนาดเล็กเมืองปาน ต้านพระอาจ๋ารย์บรรทัดฐานกิ่งกล้า ผ่อต้านหันว่าก๋านศึกษาสำคัญ ธุดงค์ตึงวันฮ้อนหนาวก็สู้ บ่มีใผเป๋นคู่ก้อยเดินตาง ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชน คนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งมีหลายสถานีตี้เป๋นเครือข่ายและฮับสัญญาณเกาะสัญญาณอยู่ในขณะนี้ โดยเฉพาะสถานีวิทยุวัดฝายหิน 104.50 เมกะเฮิรตซ์นะ ท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ สมภารเจ้าอาวาสวัดฝายหิน ผู้อำนวยก๋านสถานีวิทยุเพื่อก๋านศึกษาศาสนาวัฒนธรรมวัดฝายหิน ได้เมตต๋าเกาะสัญญาณ 19 นาฬิกา ตี้อาตมาจัดเถิง 20 นาฬิกาทุกวัน ต้องขอขอบคุณเป๋นอย่างยิ่งเป๋นอย่างสูงตี้ครูบาอาจ๋ารย์ได้หันประโยชน์ในก๋านเผยแผ่ธรรมร่วมกั๋น ได้เกาะสัญญาณส่งไปหื้อปี้น้องตางเจียงใหม่ได้ฮับฟังตวยกั๋น สถานีธรรมะตี้เจียงใหม่มีหลายสถานีศรัทธา ส่วนใหญ่ก็เลือกฟังสถานีใหญ่ๆ เนาะ ของวัดพระธาตุดอยสุเทพพ่อง ของวัดฝายหินพ่องนะ หลายสถานีตวยกั๋น ก็ต๋ามอัธยาศัยใผมันเนาะ เปิดมาปบปะตรงนี้นะ 104.50 อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ รายงานตั๋วจันทร์ อังคาร พฤหัส ศุกร์ เสาร์เนาะ เว้นวันปุธกับวันอาทิตย์นี่ แต่ว่าส่วนใหญ่แล้ว บางเตื้อบางทีวันปุธก็แตนครูบาอาจ๋ารย์แหมเนาะศรัทธา ก็เลยเป๋นว่า ส่วนใหญ่ก็จะจัดเกือบจะทุกวันเนาะ ใจ๊กำว่าเกือบจะทุกวัน บางอาทิตย์ก็ทุกวัน บางอาทิตย์ก็เกือบได้จัด 6 วันก็มีเนาะ ก็เป๋นก๋านทำหน้าตี้นะ ทำหน้าตี้ของพระสงฆ์องค์สังฆเจ้า พุทธศาสนิกชนในพระพุทธศาสนา มีหน้าตี้ในก๋านประพฤติวัตรปฏิบัติธรรม ทำศาสนกิจต่างๆ ต๋ามตี้ได้บวชเป๋นสงฆ์ในพุทธศาสนา ทำวัตรสวดมนต์บิณฑบาตกิจวัตรต่างๆ แล้วสิ่งนึ่งตี้สำคัญและจ๋ำเป๋นก็คือก๋านสอนธรรม ก๋านเผยแผ่ธรรม ก๋านแสดงธรรม เพื่อเป๋นก๋านสืบต่ออายุพระพุทธศาสนา เป๋นประโยชน์แก่ตึงคนนะ คนพูด คนฟัง หรือว่าคนแสดงและคนฟัง ถ้าอาตมาภาพนั่งอู้กับศรัทธาห้าคน 10 คนนะ ตี้ในวัดนี่ก็ฟังกั๋นเต้านี้ แต่ว่าโดยความตี้สถานีวิทยุซึ่งเป๋นเทคโนโลยีตี้ใจ๊คลื่นสัญญาณตางอากาศ ปัจจุบันนี้สะดวกสบายหลายอย่าง มีสัญญาณอินเทอร์เน็ตก็ส่งไปหากั๋น จัดรายก๋านตี้ไหนก็ได้ วันนี้ก็เช่นเดียวกั๋น นั่งจัดรายก๋านตี้วัดบรรพตส่งไปสถานีวิทยุวิทยาลัยสงฆ์ ส่งไปตี้สถานีวิทยุ 104.50 และอีกหลายสถานีตี้เปิ้นเกาะสัญญาณไป ขอบคุณเป๋นอย่างยิ่ง ขอบคุณเป๋นอย่างสูงทุกคนตี้มีส่วนเกี่ยวข้อง ลำปางก็ต้าน ผอ. ดอกเตอร์จิรศักดิ์ ปันลำ ผอ. สถานีผู้มีวิสัยทัศน์ น้องแอม พัชริยา ฟองจันตา ดอกเตอร์ ลูกสาวซึ่งเป๋นเจ้าหน้าตี้ของสถานี น้องนัท สถาพร สุธาคำ เป๋นช่างเทคนิคของสถานี จ้วยกั๋นดูแลบริหารจัดก๋าน ทำหื้อสถานีของเฮาสามารถออกอากาศได้ทุกวันทุกวัน โดยมีศรัทธาญาติโยมสนับสนุนเป๋นก้าน้ำก้าไฟ และมีผู้อุปถัมภ์ใหญ่ก็คือวัดบุญญาวาสวิหาร อันเป๋นสถานตี้ตั้งของสถานี เอื้อเฟื้อสถานตี้ตั้ง มีบุคลากรคอยเปิดปิดไฟหื้อนะ เวลาเกิดปัญหาเนาะ ต้านอาจ๋ารย์พระมหาอมรนะ ก็จ้วยปิดเปิดไฟ หลวงป้อใหญ่ต้านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง อนุเคราะห์สงเคราะห์สถานตี้ตั้งของสถานี เอาละ ศรัทธาญาติโยม ปบปะกั๋นแล้วเนาะ อาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ วันนี้วันตี้ 2 เดือนมิถุนา ศักราชพระพุทธาได้ 2568 พระวรรษา ก่อนจะได้แสดงธรรม อู้จ๋าสาระธรรมต่างๆ ก็จะปาศรัทธาไหว้พระสวดมนต์ ทำวัตรเย็นเสียก่อน เป๋นมังคละมงคลแต่เบื้องต้นนี้ ต่อมจิตต่อมใจ๋ก่อนเนาะ อ้าว พร้อมแล้ว กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสัง อามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิ ปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ศรัทธาญาติโยม ไหว้พระกราบพระ ไหว้พระนบธรรมพร้อมกั๋น จบลงไปเป๋นตี้เรียบร้อยเนาะ ก็ขอบคุณศรัทธาทุกคนทุกท่านตี้เข้ามาติดต๋ามตางเฟซบุ๊กไลฟ์ตวยเน่อ แม่บัวขีดทะโป แม่น้อยอินยาศรี แม่บุญรัตน์นะ แม่พิสมัยนี่ติดต๋ามอยู่เนาะ ขอบคุณหลายๆ ขอบคุณนักๆ เน่อ จ้วยกั๋นเนาะ ฟังกั๋นเยอะๆ นะ แนะนำบอกกั๋นไปเวลานี้นะ เวลาเย็นๆ นี้ ฟังน้ำฟังธรรมตวยกั๋น 19 เถิง 20 นาฬิกา ต้านอาจ๋ารย์สมชาตินะ ได้มาปบปะกับศรัทธาญาติโยมเนาะ โยมน้อง โอ้ อย่างเป๋นเพลงลำปาง เป๋นเพลงแหมเมาะกะ เออ เป๋นอะไรไปมาเล่า จ้า สาธุเจ้า เดี๋ยวบอกก่อนเน่อ น้องนัทอยู่ไหน เอ๊ะ มันเป๋นอย่างใด เป๋นเพลงไปได้อย่างใดอ่ะ หึ ฟังนี้ก่อน ออกก็ โอ้ เว็บบ่พร้อม แสดงว่าตี้อื่นก็อย่างใดนี่ หึ หน้าเว็บมันเป๋นอย่างใดนี่ โอ้ ลายลุแหมแล้วนี่ อ้าว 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 เป๋นอย่างนี้ไปได้ เอ้า เดี๋ยวจะบอกน้องนัทก่อนเน่อ เกาะตางใดน้องนัท เกาะตางเฟซบุ๊กไลฟ์ดีก่อ เกิดปัญหาหยังขึ้นก็บ่เข้าใจ๋นี่ เออ ออนก็มาแป๋งหลายรอบแล้วนะ เอ้า เดี๋ยวลองปิดเปิดระบบแหมใหม่บ่ อ้าว ลำปางได้ยิน ตางเจียงใหม่ถ้าจะได้ยินอยู่เนาะ เจียงใหม่เปิ้นจะเกาะจากไลฟ์สดเป๋นส่วนใหญ่ แต่ลำปางนี่เปิ้นก็เกาะจากลิงก์นะ อ้าว ลิงก์มันเป๋นอย่างใด ขออนุญาตปิดเมิดใหม่เน่อ ศรัทธาเน่อ แป๊บเดียว ปิดเปิด ปิดเปิดใหม่ ปิดเปิดใหม่ ตางเจียงใหม่โอเคเนาะ ยายพรเนาะ เจียงใหม่นี่โอเคนะ โอเค โอเคเจ้า เจริญปอนแม่เครือวัน อ๋อ เจียงใหม่นี่จะมีปัญหาอยู่ตี้ลำปาง ปัญหาอยู่ตี้ลำปาง เออ ใฝ่หันชัดเจนดี ลำปางบ่ดี เอ้า เดี๋ยวขออนุญาตต่อสายตางลำปางก่อนเน่อ ศรัทธาปอละ บ่ต้องโทรมา เจียงใหม่โอเคแล้ว เกาะสัญญาณแล้วครับ ว่ามีปัญหาเนาะ เออ มันเกี่ยวกับอัน เมื่อกี้เน็ตสถานีหลุดครับ ตางเพจก็มีเน็ตนะลูก ตะกี้น่ะ เป๋นอย่างใดบ่ฮู้ เปิดผ่อตางเพจก็หลุดไปเหมือนกั๋น เดี๋ยวก็ฟังก่อนเนาะ นะ ปอแล้วศรัทธา อาตมาทราบแล้ว ทราบแล้วเปลี่ยน ทราบแล้วนะ ทราบแล้วเน่อ คนตี้โทรมาทราบแล้วเปลี่ยน ได้ละ เอาละ ได้เรียบร้อยละ นิดหน่อยเนาะ บ่เมินนานเต้าใด เออ ขอบคุณเน่อ คนตี้โทรมาตะกี้ตี้บ่ได้ฮับสาย เอาละ เรียบร้อย กว่าจะเรียบร้อยศรัทธา ก็ขอบคุณคนตี้แจ้งมาเนาะ ส่งสัญญาณมา บ่ได้ยิน ลำปางเป๋นเพลงไปแล้วนะ ก็ดูจากตางหน้าเฟซเนาะ โยมน้องอรพิน รามบุตร แจ้งมาว่า ตุ๊ปี้นะ ต้านอาจ๋ารย์ อันตางลำปางบ่ได้ยินนะ เรียบร้อยแล้วเนาะ กราบสาธุ วิทยุออก มีแต่เพลง ต๋อนนี้ออกแล้วก้าแม่นะ น้องนัทจัดก๋านหื้อแล้ว อ้าว ฟังกั๋นต่อ อู้กั๋นต่อศรัทธา เน็ตมันหลุดเนาะ เน็ตมันบ่เน็ต เน็ตมันหลุด มันหลุดก็มันเน็ตแล้วเนาะ เรียบร้อย อ้าว ศรัทธา อู้กั๋นต่อจากตะเก๊าภาคค่ำเมื่อยามแลงเนาะ อาตมาได้นำเรื่องก๋านทำบุญ บุญกิริยาวัตถุนี่ กิริยาวัตถุ วัตถุเป๋นตี้ตั้งแห่งบุญ บุญเกิดขึ้นเพราะตี้ตั้งเหล่านี้นะ มี 10 ประก๋านตวยกั๋น เป๋นบ่อช่องทาง เป๋นบ่อเกิดแห่งบุญ ทานะมัย บุญสำเร็จโดยก๋านหื้อบริจาค หรือว่าหื้อตาน ศีลมัย บุญสำเร็จโดยก๋านฮักษาศีล ภาวนามัย บุญสำเร็จโดยก๋านภาวนา อัปปจายนะมัย บุญสำเร็จโดยก๋านประพฤติอ่อนน้อมถ่อมตน เวยยาวัจจมัย บุญสำเร็จโดยก๋านจ้วยก๋านจ้วยงาน ขวนขวายงานบุญ เป๋นสะพานบุญ จ้วยบอกบุญคนนั้นคนนี้ เนี่ย จ้วยก๋านงานวัดวาอาราม กิจกรรมงานบุญ เวยยาวัจจมัย ปัตติทานะมัย บุญสำเร็จโดยก๋านหื้อนะ หื้อส่วนบุญนะ ปัตติทานะมัยนะ บุญโดยก๋านเกิดขึ้นจากก๋านตี้เฮาทำบุญแล้วเนาะ ก็แบ่งบุญหื้อกับคนอื่น หื้อส่วนบุญแก่ผู้อื่น เรียกว่าปัตติทานะมัย แล้วก็ปัตตานุโมทนามัย บุญสำเร็จโดยก๋านอนุโมทนาบุญกับคนตี้เปิ้นทำบุญเนาะ แล้วก็ธรรมสวนะมัย บุญสำเร็จโดยก๋านฟังธรรม จากก๋านสนทนาธรรม จากก๋านฟังธรรม แล้วก็ธรรมเทศนามัย บุญสำเร็จโดยก๋านแสดงธรรม คนแสดงธรรมก็ได้บุญนะศรัทธา บางเตื้อบางทีขณะตี้สนทนาอู้จ๋าสาระธรรมสิ่งต่างๆ โอ้ ก็ได้เกิดแวบขึ้นมาในใจ๋เรื่องนั้นเรื่องนี้นี่ศรัทธา บุญเกิดจากก๋านแสดงธรรม แสดงธรรมไปแล้ว นำธรรมะมาแบ่งปั๋นแล้ว สุขอกสุขใจ๋สบายใจ๋ เมื่อศรัทธาเปิ้นว่าฟังแล้วเข้าใจ๋ ทำหื้อสบายใจ๋อะ บางคนก็ว่า โอ้ ถ้ามีรายก๋านธรรมะง่อมสักอันอาจ๋ารย์ ง่อมบ่ม่วนเลย ถ้าเป๋นเพลงแล้วก็เดือดร้อน เนาะ อันนี้ก็ได้ฟังกั๋นอย่างสบายอกอย่างสบายใจ๋เนาะ ศรัทธา แล้วสุดท้ายทิฏฐุชุกรรม ความหันตรง ความหันตรงหันถูกนะ ทำดีดี ทำชั่วชั่ว ทำดีได้ดี ทำชั่วได้ชั่ว พระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะอันประเสริฐ เจื้อก๋านตรัสรู้ของพระพุทธเจ้า อย่างนี้เรียกว่าก๋านทำความหันหื้อตรงหื้อถูกต้องเนาะศรัทธา ก็ขอบคุณตี้ติดต๋ามต๋อนค่ำยามแลง เอ้า ก็ต่อเนื่องกั๋นแล้วกั๋นเนาะ นี่ต่อเนื่อง บางคนก็อาจจะบ่ได้ฟังเมื่อแลงเนาะ ก็ขยายความเนื้อนึ่ง ทานะมัยคือก๋านตี้บริจาคสิ่งของของตน แก่คนตี้ควรจะหื้อ ควรจะปั๋นหื้อ เช่น ถวายจตุปัจจัยแด่พระภิกษุสงฆ์องค์สามเณร เพื่อปู๋จาคุณ เพื่อจ้วยเหลือก้าน้ำก้าไฟ ก้าใจ๊จ่ายต่างๆ ของพระสงฆ์องค์สังฆเจ้า อยู่ตี้อยู่วัดอยู่วา บางเตื้อเปิ้นเดินต้าเดินตาง ถวายก้ารถก้ารางเปิ้น บางเตื้อเปิ้นอาพาธเจ็บป่วยก็ดูแลโดยก๋านหื้อของตี้เหมาะสมกำลับผู้ป่วย บางทีลูกพระลูกเณรเฮียนหนังสือก็จ้วยเป๋นก้าใจ๊จ่าย ก้าเทอม ก้าหนังสือหนังหา ก้าเดินต้าเดินตางลูกพระลูกเณร อันนี้ก็มีเนาะ ปู๋จาคุณของพระสงฆ์องค์เณร หรือว่าหื้อแก่มารดาบิดา หื้อข้าวป๋าอาหารป้อแม่ เสื้อผ้าอาภรณ์ ดูแลป้อแม่เหล่านี้เนาะ หื้อป้อหื้อแม่ หื้อบิดามารดา หื้อแก่คนตี้ตกตุ๊กข์ได้ยาก เพื่ออนุเคราะห์สงเคราะห์ วัตถุตี้ควรจะหื้อทานควรเป๋นของตี้มีประโยชน์แก่ผู้รับนะ อย่างแท้จริง ซึ่งต้านแสดงไว้ ตั๋วอย่างไว้ 10 อย่างนะ คือข้าวน้ำผ้าพาหนะ มาลัย ของหอม เครื่องลูบไล้ ตี้นอน ตี้นั่ง ตี้พัก เตียงตั่ง ประทีป แม้แต่สิ่งอื่นอันบ่มีโต้ษก็สงเคราะห์เข้าในทานวัตถุเหล่านี้ได้ ศรัทธานะ อันนี้คือทานะใหม่ เมื่อเฮาทำบุญทำตานหื้อตานอย่างนี้ จิตใจ๋ก็เป๋นสุข ความสุขตี้เกิดขึ้นในจิตใจ๋ เรียกว่าบุญ เรียกว่ากุศลเนาะ อ้าว ต่อมาก็ศีลไมย ความเป๋นปกติของร่างก๋าย ก๋ายวาจ๋าใจ๋ ศรัทธาญาติโยม ศีลคือก๋านฮักษาก๋ายวาจ๋าใจ๋หื้อเรียบร้อย คือเว้นข้อตี้พระพุทธเจ้าทรงห้าม เปิ้นห้ามอะหยังไว้ นักบัณฑิตนักปราชญ์ ศีลห้าเป๋นของเก่า เป๋นของตี้โบราณบัณฑิต พระพุทธเจ้าแต่เก่าก่อน บัณฑิตตังหลาย ผู้บำเพ็ญเพื่อจะไปสู่ความเป๋นพระพุทธเจ้า ไปสู่ความเป๋นพระปัจเจกพุทธเจ้า เป๋นพระอรหันตาตังหลาย ก็มีเบื้องต้นในก๋านประพฤติศีล ศีลวัตรห้าข้อนี้ก่อนนะ พระพุทธองค์ก็ทรงนำมาเปิดเผยว่าเป๋นของดี เป๋นของเก่า ใผกระทำแล้ว สีเลนะสุขติงยันติ ย่อมมีสุข สีเลนะโภคสัมปทา ย่อมมีโภคทรัพย์ สีเลนะนิพพุติงยันติ ย่อมไปสู่ความสงบ ไปสู่นิพพาน เรียกประโยชน์ของศีล ทำต๋ามตี้พระองค์ห้าม เว้นข้อตี้พระองค์ห้าม ทำต๋ามสิ่งตี้พระพุทธองค์ทรงอนุญาต สำหรับคฤหัสถ์มีศีลห้า อุโบสถศีล แม่ชีรักษาศีลแปด สามเณรรักษาศีล 10 นะ พระสงฆ์องค์เจ้าก็รักษาศีล 227 ดังนี้เป๋นต้น ศรัทธา ต่อมาก็เป๋นเรื่องของภาวนาใหม่ ข้อตี้สามนะ คือก๋านอบรมจิตยังกุศลหื้อเกิดขึ้นในจิตในใจ๋ มีสองอย่าง ได้แก่ก๋านเจริญสมถกรรมฐาน ก๋านเจริญวิปัสสนากรรมฐานนะ ศรัทธา เมื่อสมถะจิตใจ๋สงบแล้วนะ จากนิวรณ์เครื่องกั้นความดี ก็ยกระดับก๋านเจริญภาวนาหื้อสูงขึ้น สูงขึ้นเปิ้นเรียกว่าวิปัสสนานะ วิปัสสนาความเข้าไปหันแจ้ง ฮู้แจ้งแทงตลอดในอารมณ์ต่างๆ สิ่งตี้เกิดขึ้น ก็คือใจ๊ปัญญาพิจารณาหื้อหันความจริงในอริยสัจสี่ ในความบ่เตี้ยง เป๋นตุ๊กข์ เป๋นอนัตตา ของต๋ามกฎสามัญลักษณะ หรือว่ากฎไตรลักษณ์นะ ศรัทธา เกิดแก่เจ็บต๋าย เข้าไปหันสิ่งเหล่านี้เรียกว่าก๋านภาวนาในพระพุทธศาสนา จากนั้นก็มาเป๋นอปัจจยนะใหม่ข้อตี้สี่ ก็คือก๋านประพฤติอ่อนน้อมถ่อมตั๋วต่อผู้หลักผู้ใหญ่ ผู้ตี้สูงกว่าเฮาโดยชาติ โดยตระกูล โดยวัย หรือโดยคุณสมบัติก็ได้ เมื่อเฮาอ่อนน้อมถ่อมตนก็มีคนอยากคบหา อยากจ้วยเหลือ อยากจะดูแล มีปัญหาเกิดขึ้น เปิ้นก็เข้ามาใส่ใจ๋สนใจ๋จ้วยเหลือ เกิดความตุ๊กข์ความยากก็มีคนแบ่งเบาหื้อความอุปถัมภ์ นี่ แต่ถ้าบ่อ่อนน้อมถ่อมตั๋วนะ ศรัทธาญาติโยม ใผก็บ่อยากเข้าใก้ ใผก็บ่อยากจ้วยเหลือ ความอ่อนน้อมถ่อมตั๋วจึงเป๋นบ่อเกิดแห่งบุญอย่างนึ่ง ศรัทธา พระสงฆ์องค์เณรก็เหมือนกั๋น ถ้าอ่อนน้อมถ่อมตั๋ว พระสงฆ์ผู้หลักผู้ใหญ่เปิ้นก็เมตต๋า แต่ถ้าแข็งกระด้าง บ่มีจริยาวัตรตี้งดงาม ครูบาอาจ๋ารย์ก็บ่อยากจะอยู่ใก้ บ่อยากจะจ้วยเหลือเนาะ อ้าว ต่อมาก็เวยาวัจจะใหม่นะ คือก๋านจ้วยทำกิจตี้ชอบแก่ผู้อื่น ด้วยก๋ำลังก๋าย ด้วยก๋ำลังทรัพย์ ด้วยก๋ำลังปัญญา เช่นก๋านจ้วยงานบุญ จ้วยบอกบุญ เป๋นสะพานบุญอย่างนี้เป๋นต้น ก็เป๋นช่องทางหื้อเกิดบุญเกิดกุศลแก่เฮา ศรัทธา ต่อมาปัตติทานะใหม่ก็คือก๋านแบ่งส่วนบุญ อันเกิดจากก๋านตี้เฮาหื้อตาน เฮาฮักษาศีลเป๋นต้น เช่นตี้เฮาทำบุญแล้วก็กรวดน้ำอุทิศส่วนบุญดังกล่าว แก่ผู้ตี้ต๋ายเก่าเน่าเมิน ญาติกาเจ้ากรรมนายเวร นี่ตี้เฮาจั่งว่ากั๋นเนาะ ศรัทธา เตวบุตรเตวดา อินทาพรหมยมราช อุทิศหื้อหมด อันนี้เรียกว่าปัตติทานะใหม่ บ่ขี้จิบุญนะ ทำบุญมาแล้วปั๋นหื้อคนอื่น อุทิศไปหื้อคนอื่น ตวยอย่างนี้เรียกว่าเป๋นบุญตี้เกิดขึ้น ช่องทางเกิดบุญ ต่อมาก็เป๋นธรรมสวนะใหม่ คือก๋านฟังธรรม ศรัทธา ฟังธรรมเตสนา ศึกษาธรรม อ่านธรรม ฟังจากรายก๋านวิทยุนี้ก็ถือว่าก๋านฟังธรรม ฟังจากตางยูทูบ จากสื่อต่างๆ ตี้เปิ้นเผยแผ่อยู่ในขณะนี้ ก็ถือว่าเป๋นก๋านฟังธรรม ฟังเตสน์ อันนี้เกิดประโยชน์เกิดคุณแก่คนตี้ฟัง ธรรมสวนะใหม่ เมื่อมีก๋านฟังก็ต้องมีผู้ฟัง ก็ต้องมีผู้แสดงหรือว่าผู้เทศน์ บุญก็เกิดจากธรรมเทศนาใหม่ตวยเหมือนกั๋น นี่ ก๋านแสดงธรรมกถา ก๋านสอนธรรมวินัย ก๋านบรรยายธรรม ก๋านสอนพระปริยัติธรรมต่างๆ แก่พระสงฆ์องค์เจ้า สอนบาลี สอนนักธรรม หรือว่าก๋านแสดงธรรมแบบตี้เฮาฟังรายก๋านธรรมะนี้ ก็เป๋นช่องทางหื้อเกิดบุญเกิดกุศล ศรัทธา ข้อสุดท้าย ข้อตี้ 10 ความเห็นถูกต้องทิฏฐุชุกรรม ก็คือทำความหันหื้อตรงต่อทำนองครองธรรม เช่นว่าหันว่าทำดีได้ดี ทำชั่วได้ชั่ว จึงบ่คดโกงใผ บ่กลั่นแกล้งใผ บ่ทำร้ายใผ เพราะกั๋วกรรมนั้นจะต๋ามตัน เรียกว่าเป๋นผู้มีความหันตรง หันว่าพระพุทธเจ้าทรงตรัสรู้ชอบโดยพระองค์เอง แล้วก็ปฏิบัติต๋ามพระพุทธเจ้าตี้พระองค์ทรงสอนจ๋นได้มรรคได้ผล จากความตี้หันตี้ถูกต้องนะ คือสัมมาทิฏฐินี้เอง ศรัทธา ตั้งแต่ทานศีลภาวนาอย่างต่างๆ นี้ล้วนแต่มีส่วนเกี่ยวข้องกั๋น ข้อสุดท้ายมีความสำคัญ ถ้ามีความหันตรงแล้วก็อยากจะหื้อตาน อยากฮักษาศีล อยากภาวนา อยากอ่อนน้อมถ่อมตน นี่ เพราะมันเกิดประโยชน์เกิดบุญต่อเฮาเนาะ อ้าว จะหันได้ว่าก๋านทำบุญบ่ใจ้ความยากอะหยัง ศรัทธาญาติโยม บางคนบอกบ่มีตังค์ทำบุญ มันเป๋นส่วนนึ่งเต้านั้น ช่องทางหื้อเกิดบุญมีตึง 10 ช่องทาง ศรัทธา เลือกเอาตี้เหมาะสมนะ แก่เฮา ก๋านหื้อตานก็ได้ ก๋านฮักษาศีลก็ได้ ก๋านภาวนาก็ได้ สิ่งเหล่านี้มีความสำคัญต่อก๋านสร้างสมบุญญาบารมีทั้งนั้น ศรัทธา 10 ข้อเลือกเอาเน่อ จะหันได้ว่ามันบ่ยากอะหยัง บ่ได้จ๋ำกัดแค่ก๋านทำทานเต้านั้น แต่ยังมีได้หลายอย่าง กำว่าบุญกับกำว่ากุศลเป๋นกำตี้มีความหมายเดียวกั๋น กุศลก็คือความดีนะ เป๋นกำตี้ใจ๊แตนกั๋นได้ บุญหรือกุศลนี้ใจ๊แตนกั๋นได้ มีผลสองอย่างเสมอกั๋น คือผลในปัจจุบันและผลในอนาคต เฮาบ่สามารถจะประมาณก๋ำลังหรือว่าอานิสงส์แห่งบุญได้ แต่มีหลักอยู่ว่าถ้าตั๋วเฮามีความดีอยู่แล้ว และกระทำดีต่อบุคคลตี้มีความดีเช่นกั๋น จะมีอานิสงส์แห่งบุญมาก เนี่ย พระพุทธเจ้าได้ทรงสอนอานิสงส์แห่งบุญไว้ต๋ามลำดับอยู่บ้างในพระสูตรจื้อว่าเวรามสูตรนะ ซึ่งได้นำมาไว้หื้อแล้วในหมวดพุทธพจน์นะ ต่อไปจะได้กล่าวโดยละเอียดนะ ในเรื่องของตานศีลภาวนา ซึ่งบุญเป๋นบุญกิริยาตี้ควรฮู้จัก ตี้ควรทำหื้อดีตี้สุด ศรัทธา โดยเฉพาะเรื่องตานตี้เป๋นข้อแรกนะ เบื้องต้นแห่งก๋านทำคุณงามความดี ก็ต้องเข้าใจ๋หื้อละเอียด เข้าใจ๋หื้อถ่องแท้ ว่าตานคืออะหยัง ตานแป๋ว่าอะหยังนะ ก๋านหื้อ ก๋านหื้อนะ ต้องเป๋นของ สิ่งตี้จะหื้อต้องเป๋นของตี้ควรแก่ก๋านหื้อ ศรัทธา เพื่อประโยชน์แก่ผู้รับ อาจจะแบ่งทานจริงๆ แล้วก็แบ่งได้เป๋นสอง ออกเป๋นสองตางนะ ศรัทธา ทานตี้นึ่งเรียกว่าอามิสทาน คือหื้อสิ่งของ อามิสทาน สิ่งของอย่างต่างๆ เนี่ย ศรัทธา ถือว่าเป๋นอามิส เป๋นอามิส หื้อสิ่งของ แล้วก็อย่างตี้สองคือธรรมทาน ธรรมทานก็คือก๋านหื้อธรรม หรือว่าหื้อความฮู้ตางธรรม เป๋นตาน ซึ่งก็ยังแบ่งประเภทตานโดยคำนึงเถิงผู้ฮับ ก็คืออย่างเช่น อันนี้ตะกี้นี้ตานสำหรับผู้หื้อนะ อันนี้สำหรับผู้ฮับนั้นจะมีแบ่งประเภทออกไปเป๋นสังฆทานนะ ศรัทธา สังฆทาน ปฏิปุคคลิกทาน สังฆทานเป๋นอย่างใด ก็คือตานตี้หื้อแก่หมู่สงฆ์ หรือเป๋นส่วนรวมแก่หมู่ แก่คณะ แก่พระสงฆ์ในสำนักนั้นๆ แม้ว่าบางครั้งพระสงฆ์ตี้มาฮับจะมาฮับเพียงรูปเดียว แต่ถ้าเฮาระบุว่าจะถวายเป๋นสังฆทาน ท่านก็จะถือเป๋นของส่วนรวมของหมู่สงฆ์ และไปทำก๋านจัดแบ่งกั๋นเองแหม เถิงจะมาฮับคนเดียวก็ต๋าม ฮับสี่ก็ได้ ฮับห้า ฮับหยังก็ได้ตี้เป๋นหมู่เป๋นคณะตั้งแต่สี่ขึ้นไป เรียกว่าสงฆ์ ศรัทธา เฮาฮับไปคนเดียว เอาไปในอาวาสอารามนั้นก็ไปทำญาติแบ่งกั๋น ของนี้ศรัทธาเปิ้นถวายสงฆ์มา เกล้ากับผมฮับมาแล้ว ครูบาอาจ๋ารย์พระมหาเถระสงฆ์เจ้าหันควรจะหื้อใผผู้ใดแบ่งกั๋นอย่างใด ก็กราบเมตต๋าพระครูบาอาจ๋ารย์มหาเถระได้แบ่งปันแน่ เปิ้นก็จะเรียกว่ามีก๋านญาติ มีก๋านแจ้งนะ อุปโลกน์ อัปโลกน์ กณกรรมหื้อเรียบร้อย ก็เป๋นของสงฆ์ อันนี้สังฆทาน สังฆทานพระพุทธองค์ทรงตรัสว่ามีบุญมาก มีอานิสงส์มาก เป๋นทานตี้บ่เจาะจง ต่อมาปฏิบุคคลิกทานนะ คือตานตี้หื้อเฉพาะเจาะจงแก่ผู้ใดผู้นึ่งโดยเฉพาะ บ่ว่าจะเป๋นสัตว์หรือคน แต่เป๋นคนใดคนนึ่งเพียงคนเดียวนะ จะเป๋นพระสงฆ์หรือไม่ก็ได้ ถ้าผู้ฮับเป๋นพระสงฆ์และเฮาตั้งใจ๋ว่าจะหื้อพระรูปนี้รูปนั้น ก็จะถือว่าเป๋นปาฏิปุคคลิกทาน ศรัทธา ตี้น่าฮู้เป๋นพิเศษคือก๋านใส่บาตร ถ้าเฮาใส่บาตรพระสงฆ์ โดยบ่สนใจ๋ว่าพระผู้มาฮับบาตร ว่าพระเป๋นพระรูปใดมีศีลบริสุทธิ์หรือไม่ มุ่งเพียงแต่ถือว่าท่านเป๋นตั๋วแทนแห่งพระสงฆ์ เป๋นนึ่งในรัตนตรัย แม้จะหื้อพระรูปเดียวท่านก็ถือว่าเป๋นสังฆทานเหมือนกั๋น คือบ่ได้จ๋ำเพาะเจาะจงรูปใดรูปนึ่ง เจาะจงแก่สงฆ์ แต่ถ้าเฮารอตั้งใจ๋จะถวายแก่พระรูปนั้นรูปนี้ เพียงรูปเดียวตี้เฮาตั้งใจ๋ไว้อย่างนี้ จะเป๋นก๋านเฉพาะเจาะจง จะเป๋นก๋านเจาะจงสงฆ์ ถือเป๋นปาฏิปุคคลิกทาน ซึ่งมีอานิสงส์น้อยกว่า ดังนั้นก๋านใส่บาตรหื้อพยายามตั้งใจ๋ว่าเป๋นสังฆทาน บ่สนใจ๋พระภิกษุผู้มาฮับบาตร ว่าจะเป๋นใผก็ต๋ามนะ จะเป๋นพระมหาเถระ เป๋นพระใหม่พระหนุ่ม เฮาต้องก๋านถวายแก่สงฆ์ พระเปิ้นเป๋นพระสงฆ์ในพระพุทธศาสนานะ เฮาบ่ได้จ๋ำเพาะเจาะจง ก็ถือว่าเป๋นสังฆทานเหมือนกั๋นเน่อ ศรัทธา ก๋านหื้อสังฆทานจะมีอานิสงส์มากกว่าก๋านหื้อทานแบบเฉพาะเจาะจง ตี้จื้อว่าปาฏิปุคคลิกทานเสมอ พระพุทธองค์ทรงตรัสเถิงเพียงนี้ว่าแม้ถวายสิ่งของใดๆ แก่พระองค์เอง ก็บ่สามารถพูดได้ว่ามีอานิสงส์มากกว่าสังฆทาน แม้ว่าพระที่ฮับสังฆทานหมู่นั้นจะเป๋นพระภิกษุผู้ทุศีลมีศีลอันลามกก็ต๋าม ดังนั้นสังฆทานจึงมีอานิสงส์มากจ๋นประมาณบ่ได้นะ ซึ่งมีในทักษิณาวิภังคสูตรนะ ศรัทธาหาอ่านได้ในทักษิณาวิภังคสูตร ก๋านหื้อทานนี่ จะมาก๋านหื้อทานควรทำอย่างใดนะ ศรัทธา โดยหลักก๋านถือว่า ถ้ามีองค์ประกอบทั้งสามประก๋าน ทานนั้นจะมีผลมาก ได้บุญมาก เพราะประกอบทั้งสามก็คือ นึ่ง วัตถุตี้จะให้จะหื้อนั้นต้องบริสุทธิ์ นี่เรียกว่าวัตถุทานต้องบริสุทธิ์ หมายถึงวัตถุของตี้จะหื้อเป๋นทานนั้น ต้องเป๋นของตี้บริสุทธิ์ คือเป๋นสิ่งตี้เฮาได้แสวงหาด้วยความบริสุทธิ์ในก๋านประกอบอาชีพ บ่ใจ้ของตี้ได้มาเพราะก๋านเบียดเบียนผู้อื่น เช่น โดยมาโดยก๋านยักยอกทุจริตลักทรัพย์เขา ฉ้อโกงเปิ้นมา ปล้นทรัพย์ชิงทรัพย์เปิ้นมา ดังนั้นก๋านฆ่าสัตว์เพื่อทำบุญถวายพระก็ถือว่าได้มาโดยก๋านเบียดเบียน เป๋นวัตถุทานตี้บ่บริสุทธิ์เช่นกั๋น บ่ควรทำ หรือว่าก๋านโกงผู้อื่นมาทำบุญก็เช่นเดียวกั๋น หื้อนักปานใดก็ต๋ามเต๊อะ ศรัทธาญาติโยม รวมถึงเงินตี้ได้มาจากหวย อบายมุข หรือจากก๋านค้าสุรายาเมายาเสพติด ค้าขายสตรี ค้าประเวณี ก็เช่นเดียวกั๋น ถือว่านำเงินเหล่านี้มาทำทาน ได้บุญบ่เต้าทานตี้เฮาประกอบอาชีพสุทธิสุจริต ได้มาโดยสุจริต แต่บ่ได้หมายความว่าเงินตี้ได้มาจากกิจกรรมอย่างตี้ว่ามาจะบ่เกิดประโยชน์ ก็เกิดประโยชน์อยู่ ศรัทธา แต่บุญ อานิสงส์แห่งบุญนั้นจะได้บ่เต้ากับตานตี้เฮาได้มีวัตถุตาน ตี้หามาได้โดยความบริสุทธิ์ใจ๋นี่ จะมีบุญอานิสงส์เยอะนะ เยอะกว่ามากกว่ามหาศาล ข้อตี้สอง เจตนาในก๋านทำทานต้องบริสุทธิ์ เมื่อวัตถุทานบริสุทธิ์ เจตนาก็ต้องบริสุทธิ์ ข้อนี้มีความลึกซึ้งเป๋นอย่างมาก ในเบื้องต้นถือว่า หื้อนะ หื้อมีจิตใจ๋รื่นเริงเบิกบานในก๋านทำทาน ทั้งสามระยะ ก็คือระยะก่อนตี้จะหื้อทาน ก็หื้อทำจิตใจ๋โสมนัสร่าเริงเบิกบานยินดี ตี้จะได้หื้อตาน เพื่อสงเคราะห์ผู้อื่นนะ หื้อได้รับความสุขเพราะตานของตน อันนี้เป๋นเบื้องต้นนะ ต้องมีความร่าเริงเบิกบาน มีความยินดีก่อน ข้อตี้สอง ระยะตี้ก๋ำลังลงมือหื้อทาน หื้อทำโดยจิตใจ๋โสมนัสร่าเริงยินดีเบิกบานในทานตี้ตนก๋ำลังจะหื้อผู้อื่น ก่อนจะหื้อตานก็ร่าเริงเบิกบาน ขณะหื้อทานก็เบิกบานยินดี แล้วก็ระยะตี้สาม หลังจากตี้ได้ทำทานไปแล้ว มานั่งกึ๊ดนอนกึ๊ดระลึกถึง หวนระลึกถึงทานตี้ทำ ตี้ตนได้กระทำไปแล้วครั้งใด ก็หื้อทำจิตใจ๋หื้อมีโสมนัสร่าเริง เบิกบานยินดีในทานนั้นๆ บ่เสียดาย บ่เสียใจ๋ตี้ได้ทำทานนั้นไป ทั้งสามก๋านนี้จะถือว่าเป๋นสิ่งตี้ทำหื้อทานนี้มีผลมาก มีอานิสงส์มาก ศรัทธา เจตนาในก๋านหื้อทานยังขึ้นกับจิตใจ๋และความมุ่งหวังในก๋านหื้อทานแหมตวย กึ๊ดอย่างใด ตั้งใจ๋ไว้อย่างใด ความจริงบ่ว่าจะกึ๊ดอย่างใดก็ต๋าม เมื่อหื้อทานก็ถือว่าดีทั้งนั้น แต่อานิสงส์ของความดีนั้นน้อย มากน้อยบ่เต้ากั๋นเท่านั้นเองนะ ขึ้นกับความกึ๊ดในขณะหื้อทาน ซึ่งขอ ในตี้นี้ก็วันนี้เนาะ ก็คงจะประมาณนี้ก่อนเนาะ ถ้ามีโอกาสตังหน้าก็จะได้นำมาอู้มาจ๋า มาอู้ต่อเรื่องของตาน ผู้รับต้องเป๋นอย่างใด ต้องบริสุทธิ์อย่างใด ควรจะหื้อแก่ผู้ใด ตะกี้นี้ฝ่ายผู้หื้อต้องมีเจตนาตั้งแต่เบื้องต้น ร่าเริงยินดี หื้อก็ยิน ขณะกึ๊ดก็ยินดี ขณะหื้อก็ยินดี หื้อไปแล้วก็ยินดี ทานตี้ได้มาต้องบริสุทธิ์นะ บริสุทธิ์โดยก๋านได้มา บ่ได้ฉ้อโกงคดโกงใผมา ได้มาโดยก๋านประกอบอาชีพก๋านงานตี้สุจริตนะ แล้วก็เอามาเป๋นวัตถุทาน เอามาทำตานโดยความตั้งใจ๋ โดยเจตนาตี้ดี จึงจะเป๋นตานตี้มีบุญมาก มีอานิสงส์มาก ดังตี้กล่าวมา อ้าว ศรัทธา ได้ข้อแรกอยู่เนาะ ขยายความตี้มาตี้ไปของก๋านหื้อตาน ควรจะหื้อ ควรจะทำจิตทำใจ๋อย่างใด อ่ะ เอาละ วันนี้ประกาศสักหน่อยเนาะ คนตี้เปิ้นฮ้อม ฮ่ายฮอมมาวันนี้มีใผพ่องอย่างใดเอ่ยนะ ก็มีแม่ อันนี้วันก่อนละ แม่ละมุน ธ.ก.ส. แม่โจ้เนาะ บ้านแม่โจ้ ตำบลหนองหาน อำเภอสันทราย แม่ละมุน สอนง่ายนะ เป๋นเจ้าภาพเตียนถวายตานออกวันตี้ 21 นะ หนึ่งเล่ม 500 บาท แล้วก็โต๊ะจีน 1,000 บาทนะ เป๋น 1,500 บาท ได้โอนไปหื้อกับตุ๊ลุงเรียบร้อยแล้วเน่อ โยมแม่ละมุน โยมแม่ละมุน สอนง่าย วันนี้ฮ่ายฮอมเตียนมา ครอบครัวตาบิน แม่ยายเพ็ญ เทพศิริ 200 ป้อวิชัย แม่ชุม แม่ไพแก้วนี่นะ เทพนามวงศ์ โทกหาจ้าง 100 แม่ทอง สุภาวงศ์ บ้านสีเตี้ยนะ ร่วมบุญมา 100 แม่สุแก้ว ซ้อนศรีนุสรณ์ ร่วมบุญหล่อเตียนมา 200 ถวายงานบุญต่างๆ ของอาตมา 1,000 บาท แล้วก็ถวายเป๋นก้าใจ๊จ่ายนู่นนั่นนี่แหมดู แหม 200-300 บาทนะ วันนี้โยมแม่ปาลูกหลานมาแอ่วมาหาตี้วัดบรรพตสถิต ก็ขออนุโมทนาบุญเน่อ ขอบคุณครับ โยมแม่สุแก้ว ซ้อนศรีนุสรณ์ ศิลพร สีเตี้ยเนาะ เอ้า ศรัทธาญาติโยม แบ่งปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามาเน่อ 0808844173 0808844173 เน่อ ศรัทธา แผ่นขี้ผึ้งสำหรับเตียนพรรษานี้พร้อมให้บูชาแล้ว มาแล้ว มาแล้วเนาะ 0808844173 เน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายฟังอยู่ตี้ไหนตังใดนะ ฟังอยู่ตี้ไหนตังใด ก็ติดต๋ามฮับฟังกั๋นนะ อยู่ตี้ไหนตังใดโทรกั๋นมาได้เน่อ เปิดสายแล้วนะ อ้าว เจริญปอน แม่กาบแก้ว ศรีอินทร์แก้ว เจ้า ท่านอาจารย์เจ้า ฮะ คุณหมออมรรัตน์ ทินาวงศ์นะเจ้า เอ้า จดแหมใหม่ ตะคืนบันทึก อมรรัตน์ ทินาวงศ์ บ้านศรีหมวดเก้า หนึ่งเล่ม หนึ่งวัด เดี๋ยวก่อนนะ คุณหมออมรรัตน์ อมรรัตน์ ทินาวงศ์ ทิราเนาะ เจ้า ทินาวงศ์ พิ พอพานเนาะ เจ้า ท ทหารเนี่ยกะ อ๋อ ทิรา ทินาวงศ์ ทิราวงศ์เนาะ หนึ่งเตียนหนึ่งเล่มเนาะ 500 บาทนะ เจ้า 500 เดี๋ยวอยู่ในแม่ เดี๋ยวแม่ก็โอนหื้อพระอาจารย์เพียง 1,000 เนาะ เจ้า มีโยมแม่บุญยืน จันทร์สุริยะ เปิ้นบอกว่า จะฮอมกับแม่กาบแก้วนี่อะ เปิ้นก็ฮอมโยมแม่มา 100 เนาะ เปิ้นไปอันฮอมเต็นท์ใหญ่เนาะเจ้า อ๋อ เจ้า รวมๆ กับแม่หั้นเน่อ เปิ้นฮอมมาโยมแม่มา 100 แม่บุญยืน จันทร์สุริยะ ก็แม่ก็จะโอนหื้อพระอาจารย์เป๋น 1,000 เถิงพ่อคุณหมอนะเจ้า อ๋อ ได้เจ้า สาธุ เจ้า อื่นๆ ผู้สรงน้ำพระ สรงน้ำพระธาตุบ้านโยมแม่ก็เข้าฮอมมา แม่ก็จะเก็บๆ ไว้ว่าในรายการเนาะเจ้า เจ้า ได้แม่ ส่งมากั๋นแล้วเจ้า เจ้า อ้าว วันพูกจะมีสรงน้ำตี้วัดของแม่กาบแก้วเนาะ แม่กาบแก้ว ศรีอินทร์แก้ว ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายไปร่วมบุญตวยกั๋นได้เนาะ ไปแอ่วตี้วัดของโยมแม่กาบแก้วเนาะ วัดหัวฝาย วัดหัวฝายนะ เปิ้นจะมีก๋าน เปิ้นจะมีก๋านสรงน้ำพระธาตุนะ เจริญปอน แม่วันดี อ่อนศรี บ้านป่าปง อาจารย์ว่าตี้แม่ฮอมไป 100 แล้วก็ เดี๋ยวแม่จะโอนหื้อ แม่ว่าบ่ฮู้ว่าโอนไปเลขนั้นหมายเลขหยังก็บัญชีอาจารย์นะ บอก จ๋ำบ่ได้ ละ ได้อย่างใด จ๋ำได้ จดหลุนเนาะ จดหลุนเอาเนาะ มันจ๋ำได้ลูก โอเค เดี๋ยวค่อยว่ากั๋นเนาะ สาธุเจ้า เจ้า เอา เจริญปอน 1912 เจ้า ว่ายัง เจ้า อยู่เน่อ เออ แม่หยังนี่ แม่อินแก้วเจ้า แม่อินแก้วใด สันกำแปงเจ้า นามสกุลหยังก็ พรหมใจมาเจ้า พรหมใจมา สันกำแปงเนาะ เจ้า มันบ่ได้โทรมาเมิน เพราะว่ามันบ่ตันเปิ้น เออ สาวสันกำแปง เจ้า สาธุเน่อแม่ สบายเน่อ เจ้า สาธุ สาธุ เอา เจริญปอนแม่ย่า เห็ดถอบลำก่อแม่ย่า เออ แม่ใค่ฮู้ว่าอันตี้ไปตะวาเป๋นใดพ่องเจ้า เออ ไปตะวานี่เนาะ เออ แต่เจ้าเล่าในรายก๋านนะ อี่แม่บ่ได้ฟังกะ แม่บ่ได้ฟังสักกำ โอ้ จ้ะ เจ้าบ่ได้ฟังสักกำ คุณหมอเปิ้นนั้น เปิ้นตรวจหื้อ เปิ้นเอกซเรย์หื้อ เปิ้นผ่อว่ากระดูกอัน หมอนกระดูก มันสึกไปสองข้ออี้นะ แล้วก็อันกล้ามเนื้อตี้ไหล่ตี้แคบเนี่ย มันอันกล้ามเนื้อมันอ่อนแรง มันต๋าย มันนี่อี้กะ เลือดไปเลี้ยงบ่ปอ เปิ้นก็เลยอันใจ๊วิธีอันช็อก อันใจ๊หยังก็เปิ้นว่าช็อกเวฟอี้กะ เปิ้นยิงแป๊ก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 เองนะแม่ เจ้า ก็ดีแล้ว ดีแล้ว ดีแล้ว ได้ฮู้แล้วเนาะ เออ วันตี้ 15 เปิ้นจะนัดไปปบแหม กิ๋นยากิ๋นหยังเรียบร้อยก่อน ถ้ามันดีขึ้นก็ไปบอกเปิ้น เออ โมทนาสาธุ ขอหื้อหายบ่อยๆ เน่อ ถูกต้องเลย เจ้า เจ้า โยมแม่ โมทนาสาธุ สาธุ แก๋งเห็ดถอบหรือยัง หน้าต๋าบานเมื่อสบายเลย เจ้า เอาละ ขอบคุณเจ้า แม่ เจ้า ขอบคุณเจ้า แม่อุ๊ยหม่อน แม่ย่าละมุนนะ สอนง่าย ปุ้นอยู่แม่โจ้สัน อัน สันทราย แม่ย่านวลยอดคำปาน เจ้า ไหว้สาเจ้า วันตี้ 5 นี่มาดอยนางแก้วก่อเจ้า เออ เปิ้นเยียะหยังก่อ เปิ้นหันหยังบวชป่าบ่ใจ้กา ตุ๊ลุงแดงล่ะ ถ้าไปก็ไปวันตี้ 4 ไปนอนตวย ได้มาว่ะ อันเดี๋ยวนี้ศพป้าปานมีแล้ว หันตุ๊ลุงแดงไปปุ้นแล้วนะ เออ ตะกี้เนี่ย มาค่ำเนี่ย เปิ้นไปป้าปานว่ะ เจ้า อี่แม่ โอ้ ตุ๊ลุงอิด ศพก็เสียวันตี้ 5 พอดีอะ โอ้ เออ ตุ๊ลุงก็ต้องจ้วยตี้เพียดอยนางแก้วเพียเนาะ เออ แต่แม่บ่ได้ไปนะ แม่ก็ยัง เปิ้นจะปามาวันตี้ 5 เลยเลื่อนไปวันตี้ 6 อะ เจ้า แล้ววันตี้ 5 พัฒนาเหียเนี่ย อ๋อ เจ้า เนี่ย ตุ๊ลูกมาห้วยไผ่ ตุ๊ลูกเอารถส่วนตั๋วมาเจ้า เจ้าแม่ เออ ถ้านั้นนี่มาแม่เอาก้าผักไปหื้อ แล้วก็มันจะบ่ได้ยุ่งยากเนาะ เจ้า ได้ก่ะ เจ้า แม่กั๋วมันยุ่งยาก จะมารถตู้รถหยังเนี่ยก่ะ อ๋อ เจ้า อ่ะ สาธุเน่อ เจ้า เออ แม่ย่านวลเทพเสด็จนะ เออ วันตี้ 5 บวชป่าเนาะ ทำทุกปี๋เนาะ ตี้ดอยนางแก้ว โดยตุ๊ลุง ตุ๊ลุงแดง ท่านพระครูชลธารพิทักษ์นะ ปี๋นี้ก็จะไปจ้วยตุ๊ลุงอยู่ ปี๋แล้วก็ไปนอนปะ ศรัทธา แม่เพ็ญ แม่เพ็ญ ณ ลำปูน ตอนเจ๊าอาจ๋ารย์ ไปหาหมอเป๋นใดพ่องเจ้า เป๋นสบายดีขึ้นนะ เปิ้นฮักษา เปิ้นเช็คอาก๋าน เปิ้นฮู้ละ โอ้ เป๋นหยัง มันสบายดีขึ้นเต๊อะ จะได้สบายใจ๋ เออ ก็น่าจะมีโอกาสหาย เจ้า น่าจะมีโอกาสหายอยู่ เจ้า เจ้า เออ วันตี้อัน 15 แม่เพ็ญจะไปก่อ ไปไหนเจ้า เปิ้นไปวัดดับภัยกั๋นน่ะ วัดดับภัย เออ ดับไฟ ดับไฟ เออ อาจ๋ารย์จะไปกี่โมงอ่ะ เฮาก็จะไปตวยคณะเปิ้นน่ะ ออกตี้เพ่ 5 โมง เพราะเฮาหมอนัดเฮา 11 โมง ก็จะแอ่วแถวลำปูนก่อน เดี๋ยวจะแวะฮับกั๋นแล้วกั๋น ไปตวยรถเฮานี่ก่อน ถ้ารถเปิ้นว่างก็ไปรถเปิ้น จะไปก่อนนี่เนาะ ฮะ ไปกี่โมงอ่ะ ไปดอยนี่ดอยตี๋อ่ะ ดอยตี๋ เดี๋ยวค่อยว่ากั๋นวันเดินทางก่อนเนาะ มันอยู่ไก๋อยู่ เจ้า เจ้า สาธุ หายไวๆ เน่อ ดูแลสุขภาพเจ้านะเจ้า เจ้า โยมแม่ สาธุ เจ้า สาธุเจ้า โยมแม่ โยมแม่ แม่เพ็ญ ณ ลำปูน ศรัทธา 19 นาฬิกา 56 นาที 57 แล้ว จบข่าวละเนาะ ปอละเนาะ อ่ะ คนตี้จะโทรมาพักก่อน ศรัทธาญาติโยมปี้น้อง บ้านศรีหมวดเกล้า แล้วก็บ้านศรีหมวดเกล้ากับบ้านหนองยาง วันพูกไปแอ่วหาเน่อ วันพระเนาะ โยมแม่บัวเย็น จันทบ นิมนต์ไปบิณฑบาตตี้บ้านศรีหมวดเกล้า และก็จะไปเลยไปหาศรัทธาญาติโยม เอายาไปฝากน้องสาวโยมน้องบุญธิลาโยธาเนาะ ไปผ่าตัดหัวเข่ามาศรัทธา มียานี่เนาะ ยานวด ยาคลายความปวด ไปหื้ออีหล้ามัน วันพูกปะกั๋นเน่อ ศรีหมวดเกล้าและหนองยาง เอาละศรัทธา เวลาหมด หมดเวลาก็ขอนำรายก๋านจากลาไปด้วยเวลาเปียงเต้านี้ ขอความสวัสดี จุ่งบังเกิดมีแก่ศรัทธานาบุญทุกคนทุกท่านนะ อยู่ดีมีสุข อายุมั่นขวัญยืนกั๋นเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง